น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุวัดป่าแดงมหาวิหาร อำเภอเมืองเจียงใหม่ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ขอเจริญปอน ญาติโยมตี้ติดต๋ามฮับฟัง ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ ตี้ครูบาอาจ๋ารย์ พระสงฆ์องค์เณร ได้สดับฮับฟัง แล้วก็ได้กดแชร์ กดไลก์ เผยแผ่สู่กลุ่มญาติธรรม หื้อได้ฮับฟังกั๋นอยู่ในขณะนี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ปะกั๋นเป๋นประจ๋ำกู้เจ๊ากู้วัน ตั้งแต่เวลา 6 โมงป๋าย เถิง 7 โมงเจ๊าโดยประมาณ วันนี้ก็เป๋นวันหยุด อยู่บ้านอยู่จอง เวลาขณะนี้ 6 โมงป๋าย บางท่านก็อาจจะพักผ่อน บางท่านก็อาจจะตื่นมาทำกิจวัตร ตลอดจ๋นเผี้ยวกวาดบ้านจองหอเฮือนตี้อยู่ตี้อาศัย เพราะว่าในช่วงวันธรรมดาก็บ่ได้อยู่บ้าน บ่มีเวลา ในช่วงวันหยุดก็อาจจะปรับปรุง ตกแต่งเผี้ยวกวาดบ้านจองหอเฮือนหื้อสะอาดสะอ้าน ก็ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกท่านเน่อ ต้านผู้ใดเกิดตรงกับวันนี้ หรือว่าอายุวัฒนมงคลครบรอบวันเกิดวันนี้ ก็ขอหื้อมีความสุขก๋ายสุขใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋นทุกๆ ท่านเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของพระสัทธรรมเตสนาปื๊นเมืองเหนือ ตี้ได้น้อมนำมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังในเรื่องนันทิกาบ่าวน้อย หรือว่านันทิกาบ่าวน้อย ซึ่งก็ได้เตสน์เตสนาไปได้สองสามจบ สองสามต๋อนแล้ว วันนี้ก็มาฟังกั๋นต่อว่าเรื่องราวพระสัทธรรมเตสนาจักเป๋นจาใด ในต๋อนตี้แล้วก็มาเถิงตี้โพธิสัตว์เจ้านันทิกา ได้อำลาป้อแม่เปื้อไปก๊าไปขาย ไปเซาะแสวงหาทรัพย์สินเงินทองจากต่างบ้านต่างเมือง ป้อแม่ก็บ่ใค่หื้อไป เพราะว่าลูกคนเดียวเปรียบเหมือนแก้วต๋าดวงใจ๋ ก็บอกว่า เออ ครอบครัวเฮาก็เป๋นครอบครัวใหญ่ ทรัพย์สินศฤงคารอะหยังก็มีปะเลอะ แต่ว่านันทิกาก็ได้บอกว่า เออ ทรัพย์สินศฤงคาร ถ้าเฮาบ่ฮิบ่หามาเพิ่มมาเติม วันใดวันนึ่งมันก็มีวันตี้จะร่อยหรอลงไป ประกอบกับอันนั้นเป๋นทรัพย์สินตี้ป้อตี้แม่มีไว้มาก่อนแล้ว เป๋นทรัพย์สินประจ๋ำตระกูล บุญกุศลตี้เอาไปทำมันก็บ่ได้นักเต้าใด คือมันเป๋นของป้อของแม่ ใจ๋ก็อยากจะใค่ได้เป๋นของตั๋วเก่า ฮิหาด้วยน้ำพักน้ำแรงของตั๋วเก่า ป้อแม่ก็บ่สามารถตี้จะขัดขืนได้ ก็อนุญาตปงปั๋นหื้อไป อันนี้แหละญาติโยมตังหลาย โดยเฉพาะปัจจุบันนี้ลูกหลานต้านเต้าเยาวชนคนดีตังหลายเน่อ ตี้ฟังอยู่ ทรัพย์ภายนอกก็ดี ทรัพย์ภายในก็ต๋าม อันทรัพย์ภายนอกก็ได้แก่ทรัพย์สินศฤงคาร สมบัติพัสถาน ถึงแม้นป้อแม่จะมีไว้หื้อ แต่มันก็มีวันหมด อันทรัพย์สินภายใน ก็คือความสุขก๋ายสุขใจ๋ ธรรมะหลักธรรมกำสอน ตี้เฮาสามารถตี้จะเอามาใจ๊ในเมื่อจิตใจ๋เฮาบ่สงบ จิตใจ๋เฮามีเรื่องราวต่างๆ เข้ามาวุ่นวายเข้าสู่ใจ๋ เฮาจะได้ทรัพย์สินภายในก็คือธรรมะเข้ามากล่อมเกลาจิตใจ๋เฮา แต่ว่าบ่ว่าจะเป๋นทรัพย์สินภายนอกทรัพย์สินภายใน เฮาจะต้องเซาะแสวงหา ถ้าเฮาหาด้วยตั๋วเก่าเฮานั้นน่ะ มันภาคภูมิใจ๋ ยิ่งทรัพย์สินภายนอก เป๋นแก้วแหวนเงินทอง ถ้าเฮาหาด้วยตั๋วเก่าน้ำพักน้ำแรง เฮาจะได้ฮู้คุณฮู้ก้าว่า กว่าจะได้เงินได้ทองมานั้น มันตุ๊กข์ยากจาใด เหื่อใคไหลก่อ เปิ้นว่าเงินทองบ่ใจ้ของหาง่าย กั๋นเหื่อบ่ย้อยหน้าตึงบ่ได้มันมา เพราะฉะนั้นก็ฝากไว้เป๋นข้อคิดกับญาติโยม ลูกหลานต้านเต้า เยาวชนคนดีตังหลายเน่อ หมั่นเซาะแสวงหาไปเต๊อะ ด้วยความซื่อสัตย์สุจริต หาด้วยน้ำพักน้ำแฮงของเฮา บ่ไปฉ้อไปโกง บ่ไปโลภไปอำเอาของใผ หามาด้วยน้ำเหื่อน้ำใค ด้วยน้ำพักน้ำแรง ด้วยความซื่อสัตย์บริสุทธิ์ผุดผ่อง เฮาจะมีความภาคภูมิใจ๋ ดังนั้นวันนี้ก็ฟังกั๋นต่อเน่อว่าเรื่องราวของนันทิกาบ่าวน้อยจักเป๋นจาใด ในต๋อนตี้แล้วเจ้านันทิกาหรือว่าโพธิสัตว์เจ้านันทิกา พร้อมก็ด้วยเปื้อนมิตรแก้วสหายคำ ต่างก็นำปาเอารถล้อเกวียนบรรทุกสิ่งของต่างๆ เปื้อไปก๊าไปขาย จ๋นกระทั่งบัดนี้ คณะไปเถิงตี้เมืองอุชเชนี เจ้าเมืองอุชเชนีก็ได้อู้ได้จ๋าได้สนทนาอย่างต่างๆ จาวบ้านจาวเมืองก็ปากั๋นมาแวดมาผ่อเปื้อจะซื้อ แต่ว่าพอดีมันเป๋นเวลาพลบค่ำ โพธิสัตว์เจ้าก็บอกว่า โอ้ ก่ำลังมาเถิงเนาะ วันพูกก็ก้อยมาตกมาแต่งมาผ่อมาก่อยเน่อ มีปะเลอะครอบครัวครัวเฮือน เครื่องใจ๊ไม้สอยวันนี้บ่ต้องกั๋ว มีหื้อตลอด เรื่องราวจะเป๋นจาใด เจิญญาติโยมตังหลายติดต๋ามฮับฟังกั๋นในต๋อนต่อไป ในเรื่องนันทิกาบ่าวน้อย ต๋อนตี้ 4 ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าถ้าดาฟังยังรัสธรรมเตสนา นันทิกาบ่าวน้อย ลำดับคะค้อยมาแถมต๋อนนึ่งแล้วนา ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ้าดาฟังต่อไปไปหน้านี้แลนา ปุณณติวะเส กั๋นวันลุนแจ้งส่อง กาละป่องยามดี หนอมุนีหนุ่มเนา คือว่าเจ้านันทิกา ก็ใค่จะกล่าวอู้บอกแก่หมู่สหายว่าเฮาตังหลาย เตียวสอดพดมารอดอาณา แห่งพญายศยาวต๋นผาบดาวเวียงใจ๋ โบราณไขบอกไว้ตั้งแต่ไท้เดิมมา ว่ากั๋นไกลกล้าเตียวต้องไปฮอดห้องเมืองใด ควรเร็วไวไปไว เซิ่งเต้าไท้ผู้บานถวายปัณณาก๋านของฝากต๋ามต๋นหากมีมา ขาบทูลสาเล่าเก๊าหื้อเต้าเจ้าต๋ามมี จักสวัสดีโจคใหญ่บ่ฮ้อนไหม้เคืองกา ควรเฮาราดาตกแต่งต๋ามปิมแป๋งโบราณ นำปัณณาก๋านรีบฮาวไปไหว้เต้าหอคำ กั๋นไขกำเมี้ยนแล้ว เจ้าหน่อแก้วบุญผาย ก็หื้อสหายถ้วนหน้านำแผ่นผ้าแลรำ ตังเงินคำบาทไตมาเมียดไว้ห้อมกั๋นแล้วตกปัน สองหมู่ หมู่นึ่งอยู่ฮักษายังของนานาเครื่องก๊า ตังเกี่ยวหญ้าหื้อปันงัว ปันดั่งตั๋วแห่งเจ้า ก็เป๋นเก๊าผันผายนำสหาย 75 ถือแผ่นผ้าอลังก๋าน เครื่องปัณณาก๋านหลายสิ่งของก้ายิ่งหลายอัน รีบเร็วปันไวว่องเข้าสู่ห้องเวียงใจ๋ แล้วนำไปถวายต้านเต้าต๋นผาบดาวอุเชนี ก็มีหั้นแลนา อุเชนีราชา ส่วนว่าพญาอุเชนีเป๋นเจ้า หันจายหนุ่มเนาแดนไก๋ ยินสงสัยหลายหลาก จึงออกปากจะถามว่าดูรา เจ้าจายรามมวลหมู่สู เจ้าอยู่เมืองใด ยินเคืองใจ๋ใคร่ใด หรือว่าฮ้อนไหม้สังจา เป๋นเสนาอำมาตย์ผู้ฉลาดกองเมือง หรือโยธาเรืองโยชน์ยาว อยู่เขตดาวเมืองใด จุ่งจักไขกล่าวอู้หื้อเฮาฮู้ต๋ามมี หน่อมุนีบุญใหญ่ก็น้อมไหว้ทูลสา ว่าข้าแด่มหาราชเจ้า ต๋นเป๋นปิ่นเกล้าเวียงใจ๋ ผู้ข้ามาไก๋ แต่ไสแต่เมืองใหญ่ปาราณสี เจ้าปุรีผาบดาว จื้อว่าเต๊าพรหมทัต ราจา ผู้ข้านี้มวลหมู่ต่างพร่ำฮู้จอมกั๋น ใคร่ผายผันแอ่วก๊าในต่างนาเมืองไกล จึงเอาครัวใบหลายสิ่งของก้ายิ่งนานา ใส่ลอกเวียนมาหลายหลาก 150 หากเป๋นหมาย ได้ผันผายมาฮอดปาง มาแป๋งปางจอดเซาซา ก๋างต้งนาใหญ่กว้าง ตี้จิ่มคังปุรี แห่งพระมุนียศยาวต๋น ผาบดาวเวียงใจ๋ จึงเร็วไวมาไว เซิ่งต้าวไท้ผู้บาน ขอเปิ้งสมปาน องค์พระบาทได้อนุญาตปันหมายหื้อผู้ข้าหลายมวลหมู่ได้จอดอยู่ขายของแด่เต๊อะ ตังสุตวาราจา เมื่อนั้นพญาอุจเจนียศยาวฟังกำกล่าวทูลสา แห่งหน่อปุทธายอดซอย ก็ตอบถ้อยกำงามว่า ดูราจายรามหนุ่มเนา จุมสูเจ้าตังหลาย จักมาขายแผ่นผ้าหรือเครื่องงาอลังก๋าน เงินคำขานก้าใหญ่ของเครื่องใจ๊หลายอัน เฮานี้ปันป๋งขาด อนุญาตหื้อต๋ามใจ๋ คงเวียงใจ๋นี้อี้ไส้ จ๋นถ้อยไร้ทารน หรือว่าคนหยาบจ๊า ใจ๋สัวกล้าหึกหัน แต่เมินนานเมื่อก่อนก็บ่ห่อนหันมี จาวปุรีจุผู้ย่อมตั้งอยู่ต๋ามธรรม บ่กระตำกำหยาบข่มขนาบคนใด จาวเมืองไก๋ต่างเตศมาฮอดเขตเมืองเฮา บ่มองเหงาเอาไม้ บ่ห่อนได้อันตราย สูตังหลายมวลหมู่ จุ่งจักอยู่สวัสดี หน่อมุนีหนุ่มเนา ฟังต้าวเจ้าไขปาน ก็ปากั๋นขาบไหว้เซิ่งต้าวไท้ผู้มี แล้วละหนีปีกปอกหวายหน้าออกคืนมา ก็มีหั้นแลนา โส โพธิสัตโต อันว่าโพธิสัตว์ต๋นหนุ่มเนากับเจ้า เจ้าใจ๋ลามมีหลายลามมวลมาก 150 หากเป๋นหมาย ตั้งเกวียนย้ายเป๋นหมู่ ยังจอดอยู่เซาซานอกปาราเมืองใหญ่แห่งต้าวไท้อุจเชนี เครื่องก้ามีหลายสิ่งของก้ายิ่งนานาม ยกวางต่ำใหญ่หยาด เปื้อตั้งกาดขายของต๋ามใจ๋ปองใคร่ได้ แห่งคนน้อยใหญ่ญิงจาย กือผ้าแร่ลายเสียว เสียวซอยแหวนใส่ก้อยคำแดง ปิ่นเปิงแป๋งเสียบเกลาแห่งสาวหนุ่มเนานารี กุณฑลมีน้อยใหญ่ เปื้อห้อยใส่สองหู สังวานดูวะวาบ ปอฉลาบสายต๋า คนไหลมาพร้อมไขว้ ตังน้อยใหญ่จายญิง พ่องคะนิงจักซื้อ พ่องก็มายื้อผ่อได้ได้ คนตังหลายหนุ่มเฒ่า ได้หันเจ้าหน่อบุญมี หน่อมุนีตี้ไหว้ก็ใจ๋ใฝ่ปิญญา คนจะลาแก่เฒ่าฮักดังลูกเต้าในต๋น จุมหมู่คนใจ๋แถวฮักเจ้าหน่อแก้วบุญภาย ดังสหายเปื้อนป๊อง หรือปี้น้องวงใหญ่ อันลุกไก๋มาฮอด ใจ๋ฮักขอดยินดี จุมสาวจี๊แม่ฮ้าง สาวเคินค้างเหลือหลาย เขาเตียวก๋ายบ่าวน้อย งามจื้นจ้อยเปิงแปง ลักเล็งแยงจะใจ๋ ต๋ายใคร่ได้เป๋นผัว ผ่อบุญตั๋ว นั้นเล่าบ่ห่อนเต้า เตียมกั๋นเต้าใจ๋หวัน ปันกว้างกึ๊ดใฝ่อ้าง ได้คนญิงใจ๋ใหญ่น้อย ฮักเจ้ายอดซอยจุคนคน ย้อนกุศลแห่งเจ้าแต่จาติเก่าตวยมา คือมีเมตต๋าแผ่กว้าง บ่ใฝ่อ้างเบียนขวี บ่ราวีค่ำค่า บ่แจ้งด่าคนใด เกิดมาในจาตินี้ บุญบ่ลี้หายหน มาต่อจ๋นคืนครอบ สนองตอบตวยตัน คนได้หันก็แล้ว บ่กลาดแคล้วปิญา ย่อมสิเนหา จุผู้บ่เว้นกู้ ญิงใจ๋เจ้าบุญผายยอดซอย ก็ตันถ้อยกำไป ว่าเฮามาไก๋นักแก่ ขอป้อแม่เอาอา จุ่งขุนนาตั๋วข้า อันพรากหน้ามาจู้ ขออินดูจ้วยซื้อ เลือกผ่อยื้อต๋ามใจ๋ คือผ้าโกใสเกลี้ยงอ่อน มาจากบ่อนกาสี โกเจ้าดีบอดน้อย ลายแซวซอยเป๋นเปิงแปง กำพละแดงสะอาด เครื่องปูลาดหลายประก๋าน ตังสังวาลสายซอยมีบ่น้อย นำหนาขอขุนนาซื้อไว้ อย่าหื้อได้มาได้ได้ คนญิงจายหนุ่มเฒ่าได้ยินเจ้าบุญมีไข วาตีกล่าวถ้อยฟังจื้นจ้อยวอนหู คดมาจูตี้ไก๋ ซื้อเครื่องใจ๊ต๋ามเปิง พ่องเงินบ่เติง และผ่อจักถามต่อ ก็ยินอายของก้าหลายบ่ไก๋ เต้าเลือกใจ๋หยุบเอาของยังของเบาก้าน้อย ต๋ามใฝ่ฮอยใจ๋จง กันต๋าวันลงค่ำลา ดาลับป่าไพรสน เขาก็หนคืนสู่ยังตี้อยู่ไผมันก็มีหั้นแลนา ปุณณติวะเส กันวันลุนมาฮอด หน่อเจ้ายอดบุญหนา ก็เอาวัตถาเสื้อผ้าครัวของก๊ายังหลาย วางเรียงยายเป๋นบ่อนดังเมื่อก่อนวันวา เจ้าปาลาลางพ่องอยู่แห่งห้องไก๋ต๋า ฟังคนจ๋าเล่าอู้ ยินใคร่ฮู้แลหัน ก็ปากั๋นมวลมากออกมาจากปุรี ตังเศรษฐีป้อก๊า ลูกเจ้าฟ้า หลานพญา ลูกเสนาอำมาตย์ ปัจจาราชญิงจาย มาหลวงหลายเป๋นถ้อย ตังใหญ่น้อยแล้วราม หันครัวงามต่างเตด ดูวิเศษเปิงใจ๋ ผืนครัวใบเครื่องยอง ถูกกว่าห้องเมืองต๋น เขาต่างคนต่างซื้อ พ่องผ่อยื้อหลายตี้ จักลุกหนียินยาก หันแล้วหากปาเมา พ่องซื้อเอาแผ่นผ้า พ่องซื้อเครื่องง่าอลังก๋าน ซื้อสังวาลสายสร้อย แหวนใส่ก้อยคำแดง แก้วและแสงกายิ่ง พ่องซื้อหลายสิ่ง นำหน้าคนไหลมา บ่ขาดก๋ายเป๋นกาดตังวัน เสียงเนืองนันอดเอา ตั้งแต่เจ๊ายามงายเถิงยามขวาย บ่ายจายเขาจิ่งย้ายละนี้ เข้าปุรีไปสู่ยังตี้อยู่ใผมัน กั๋นเถิงวันพูกเจ๊า คนเจื้อเก่าวันวา ปาเอาหมู่มาแถมเล่ามากกว่าเก่าเหลือหลาย คนญิงจายน้อยใหญ่มาพร้อมไขว้ เป๋นปวงก๋างต้งหลวงใหญ่กว้าง คนบ่ห่างบางต๋า พ่องพญาสลาดมาตั้งกาดขายของ วางย้ายจ่องหลายส่ำ มีพร้อมพร่ำหลายประก๋าน คือโภชนาอาหารหลายสิ่ง ละสะยิ่งหลายอาหาร ตังหัวมันลูกไม้ ข้าวหนมใส่สุนตาล ของกิ๋นหวานหลายหลาก ตังเมี่ยงหมากปูยา ตังจิ๊นป๋าตากแห้ง ตังมุ่นแห้งจุนจาน เสียงเนืองนันบ่ขาด ก๋ายเป๋นกาดคนซุม คนหลายจุมหลายหมู่ ปอบ่ฮู้เป๋นใผ กั๋นต๋าวันใสหย่อนห้อย ลับเหลี่ยมน้อยยุคันธร เขาจิ่งจรคืนสู่ยังตี้อยู่เกหา วันพูกมาดังเก่า ดังนี้เล่าจุวันวัน โส สหะเยหิ สัทธิง กัปปิปาหัจจะเยนะ นานา ภัณฑานิ วิกิณิตวา อันว่านันทิกาบ่าวน้อย หน่อพระยอดซอยบุญภาย กับสหายมวลหมู่ มาจอดอยู่ขายครัว ดูม่วนหนัวหลายหลาก จุผู้หากเจยบาน บ่ปอแน่นสักหยาด ขายเสี้ยงขาดจุอันอัน หน่อคุณท่านกลิ่นกู จิ่งกล่าวอู้สหาย ว่าเฮาตังหลาย พรากหน้ามาแอ่วก๊าเมืองไก๋ สมดังใจ๋กึ๊ดไว้ ได้เงินบาทไตหนานำ ควรละนำหนา ควรเร่ารา มวลหมู่ปอกคืนสู่เมืองเฮา หรือซื้อเอาเครื่องก๊าจากเมืองเจ้าฟ้าอุชเชนี ไปปุรีต่างดาว ขายเขตดาวแดนไก๋ กำเขาไขว่าไว้ ข้าหากได้ยินมาว่าคนพญาองอาจ ฮู้ฉลาดจบทอง บ่กึ๊ดป๋องเตียวต้อง อยู่แต่ห้องเฮือนต๋น บ่ฮู้คนใบ้ง้าว อันแอ่วต่างดาวหลาย อยู่แต่ห้องเฮือนต๋น บ่เต้าคนใบ้ง้าว อันแอ่วต่างดาวหลายเมือง ข้ายินเคืองใค่ผ่อ หื้อแจ้งต่อต๋าต๋น ต๋ามดังคนบอกเล่าว่าเมืองเต๊าเจ้าสุวรรณภูมิมา เป๋นปาลาใหญ่กว้าง ใผบ่อ้างเตียมตัน ตังหอจันทน์ผาสาทงามสะอาดเรืองราย รัศมีใสส่องต้องไปรอดห้องไก๋ต๋า จุมประจาไพร่ไตบ่ฮ้อนไหม้ เครื่องขีต่างเป๋นดี จุผู้ม่วนเล่นอยู่ตังวัน กั๋นเขาหันป้อก๊าจากต่างนามาหา เขาย่อมมาแวดไก๋ ซื้อเสี้ยงไขว้จุประก๋าน คนใจ๋หันสวกกล้า โจ๋รหยาบกล้าจ๊ากาลี บ่เกยมีบังเกิดในเมืองผาเสริฐสุวรรณภูมิมา เจ้าพญา ยศใหญ่ก็ตวยไต่ต๋ามกอง บ่ตริป๋องคำราบ บ่ขนาบคนใด เป๋นเวียงใจ๋ป้อก๊า จักตั้งหน้าไปสุม ข้าใจ๋หุมใคร่ผ่อ หื้อแจ้งต่อสายต๋า ว่ากำคนจะกล่าวแก่ มีเตี้ยงแต่สันใด ข้าจึงใค่กล่าวอู้ บอกแก่หมู่สหาย เอาคนหลายเป๋นใหญ่ ต๋ามกึ๊ดใคว่หันตัน เฮาจักผันปอกเต้า คืนตี้เก่าเมืองเฮา หรือซื้อเอาเครื่องก๊า ไปเมืองเจ้าฟ้าสุวรรณภูมิมา จุ่งพิจารณาสันถี หื้อแม่นตี้ต๋ามราย จุมสหายมวลหมู่ ฟังเจ้าอู้ไขปัน ต่างหันตันเสียงใคว่ บ่เว้นไว้คนใด ต่างมีใจ๋ใฝ่อ้างใคร่ ไปเมืองกว้างสุวรรณภูมิมา ว่าจุมเฮารามวลมาก ได้ออกจากเมืองต๋น เปื้อเตียวโหนแอ่วก๊า ควรเอาตั้งหน้าเป๋นหมาย ซื้อและขายเตียวต้อง ไปใคว่ห้องปุรี กั๋นเฮาหนีคืนสู่ยังตี้อยู่เฮารา จักปอกมายินยาก กึ๊ดแต๊หากเหลือใจ๋ ควรเร็วไวอย่าจ๋า ซื้อเครื่องก๊าดาไปแด่เต๊อะ ตังสุตวาโพธิสัตโต อันว่านันทิกะหนุ่มเต้าหน่อพระเจ้าบุญมี ฟังว่าตี้เจ้าหมู่ใจ๋จื้นสู้เหลือหลาย ก็จวนสหายตั๋วหน้า ซื้อเอาเครื่องก๊านานา สั่งรวมมาพร้อมไขว่ ใส่เกวียนไว้สับปัน แล้วปากั๋นมวลหมู่ เข้าไปสู่เวียงใจ๋ รีบเร็วไวย้ายบาท ขึ้นผาสาทหอคำ ยอมือต่ำตั้งเกล้า ไหว้เต๊าเจ้าราจา ขออำลายกย่างย้าย ไปตั้งค่ายราชธานี เจ้าปุรีธิราช ฟังโอกาสจะไข ยินอาลัยบ่น้อย ยังเจ้ายอดสร้อยนันทิกา ดังบุตตาจักพรากหนีออกจากปุรี ก็ปั๋นปอนดีใจ๋ยะโจค ต๋ามหนโลกเดิมอ่อน ก็มีหั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู ต๋นเป๋นครูแก่โลก ดับตุ๊กข์โศกอันตราย นำสัตว์หลายมวลหมู่ เข้าไปสู่เนรปาน หันอัฏฐนิทานไปแจ้ง พระจึงแสดงเตสนา ว่า อุจเชนี ราจา ตัสสะ วัจนัง สุตวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา อันว่าพญาอุจเชนีราช ฟังโอกาสวาตีแห่งหน่อมุนีหนุ่มเนา มาก้มเกล้าทูลสาว่า ขออำลาละพรากออกไปจากเวียงใจ๋ เปื้อจักไปสู่ห้องแดนเต๊ตองสุวรรณภูมิมา เจ้าปาลายศใหญ่ยินเอาไม่เหลือหลาย ย้อนเสียดายบ่แล้ว ยังเจ้าหน่อแก้วนันทิกา ดังบุตตาลูกน้อย จักกลาดกร้อยเสียเมือง ต้าวบุญเรืองสันผ่อ แล้วก็ต้านต่อกำไปว่า ดูราจายแดนไก๋ ป้อก๊าอันเป๋นหัวหน้าจาวจุม มานั่งสุมมวลหมู่ พร้อมหน้าอยู่โรงกั๋น เฮาได้หันยังเจ้าดั่งลูกเต้าสายต๋า ยามเจ๊ามาวัน ยามเข้ามาวันก่อน อยู่นอกบ่อนปุรี เฮายินดีหลายหลาก บ่ใคร่หื้อเจ้าพรากไปไหน จาวเวียงใจ๋น้อยใหญ่ ก้าอันใดเล็งหัน ต่างปากั๋นกล่าวถ้อยว่า เจ้าหน่อน้อยมีบุญ ควรเป๋นขุนผาบดาว หรือเป๋นเต้าผาบปลา บัดนี้นา ตั๋วเจ้า มาบอกเล่าไขจาว่า ขอลาไปต่างเตศ แดนดาวเขตไก๋ต๋า เฮาขุนนาบ่น้อย ใจ๋จ้องหอยเหลือหลาย ตางผันพายไก๋โหด หลายสิบโยชน์ดิหลี กั๋นเจ้าบุญมีบ่อยู่ จักปาหมู่ไก๋กล้า เฮาวางลาโป่งขาด อนุญาตวางไป หื้อมีใจ๋โจคใหญ่ สมใจ๋ใฝ่จุประก๋าน โจ๋รภัยมารอุบาทว์ อย่ามาปาดตั๋วต๋น เคราะห์กังวลน้อยใหญ่ อย่ามาใก้เบียดขวี สวัสดีค่ำเจ๊า ความโศกเศร้าหายสูญ เถิงวันลูนไปหน้า กั๋นยังแก้และขาย ขอผันผายมาสู่ยังตี้อยู่เมืองเฮาแด่เต๊อะนา หน่อปุทธายอดซอย ได้ยินถ้อยกำจ๋าแห่งพญาผาบดาว ใจ๋จื้นยาวเหลือหลาย ปาหมู่ถวาย ก้มเกล้าลาเต้าเจ้าราจา แล้วไก๋กล้าคืนสู่ยังตี้อยู่แดนต๋น ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นันทิกาบ่าวน้อย ต๋อนตี้ 4 ก็บังคมสมเร็จเสด็จ ญาติโยมต้านสาธุชนตังหลาย ได้สดับตรับฟังพระสัทธรรมเตสนาปื้นเมืองเหนือ เรื่องนันทิกาบ่าวน้อย ก็จบไปแถมต๋อนนึ่ง อันเป๋นต๋อนตี้ 4 เนื้อหาสาระเรื่องราวในต๋อนนี้ ก็หลังจากตี้โพธิสัตว์เจ้านันทิกา ได้นำปาเปื้อนฝูงประมาณ 150 เดินต้าเดินตางจากบ้านจากเมืองปาราณสี ขอลาป้อลาแม่เปื้อมาก๊ามาขายต่างบ้านต่างเมือง ขบวนเกวียนล้อได้มาเถิงยังตี้เมืองอุชเชนี ปอมาเถิงก็ตั้งห้างตั้งหยังเรียบร้อย ป่อยงัวป่อยควาย ป่อยงัวป่อยหยังไปเซาะว่าหากิ๋น พอได้เวล่ำเวลา ตังโพธิสัตว์เจ้าก็มาบอกกล่าวหื้อเปื้อนฝูงตึง 150 คนว่า เฮามาก๊ามาขายต่างบ้านต่างเมือง ป้อแม่เกยพร่ำเกยสอนหื้อเข้าต๋ามตรอกหื้อออกต๋ามประตู๋ ไปตี้ไหนก็หื้อไปบอกไปกล่าวเจ้าบ้านเจ้าจอง ไปไหว้เจ้าตี้เจ้าแดนเปิ้น โพธิสัตว์เจ้านันทิกาก็เลยมาบอกหื้อเปื้อนฝูงตี้มาตวยกั๋น 150 ก็หื้อแบ่งก๋ำลังเป๋นสองส่วน ส่วนนึ่งนำเครื่องบรรณาก๋ารเข้าไปกราบทูลพญาเจ้าเมืองอุชเชนี แถ แถมส่วนนึ่งก็หื้ออยู่เฝ้าข้าวเฝ้าของ เฝ้าล้องัว พอได้เวลาแล้วก็ปากั๋นไป นำโดยโพธิสัตว์เจ้า นำเอาเครื่องปัณณาการของฝากราชก๋าน ของฝากไปเข้าเฝ้าพญาเจ้าเมือง ไปกราบทูลขออนุญาตว่ามาจากแดนไก๋ พญาเจ้าเมืองหันก็ โอ้ ฮู้สึกดีใจ๋ ฮู้สึกปฏิพัทธ์ โดยบุญญาบารมีของเปิ้น นั่นก็คือได้หันกิริยาวาจาอันอ่อนน้อมถ่อมตนของโพธิสัตว์เจ้า หันกิริยาวาจาของเปื้อนๆ มีความเคารพนอบนบปู๋จาอ่อนน้อมถ่อมตน ก็เกิดความฮักเปรียบเสมือนเป๋นลูกเป๋นเต้า ก็ถามว่าต้านตังหลายลุกตี้ไหนไปจาใดมาจาใด ขณะนั้นโพธิสัตว์เจ้านันทิกาก็กราบทูลป้อพญา ว่าลุกจากต่างบ้านต่างเมืองปาราณสี เปื้อตี้จะมาขออนุญาตป้อพญาต้านเจ้า ได้อนุญาตปงปันหื้อข้าบาทเจ้าตังหลาย ได้ตั้งปางตั้งฮ้าง ตั้งฮ้านขายครอบขายครัวขายของ หลังจากนั้นก็ได้กราบทูลเรื่องราวต่างๆ พญาอุเชนีหันก็อนุญาตปงปันว่า เออ ต๋ามสบายเน่อ ต้านมาจากต่างแดนไก๋ จะก๊าจะขายอันใดก็สุดแล้วแต่ บ้านนี้เมืองนี้เป๋นบ้านตี้สงบเยือกเย็น โจ๋รภัยหยังก็บ่มี จากนั้นได้เวล่ำเวลา โพธิสัตว์เจ้านันทิกาก็อำลาป้อพญาเจ้าเมืองแล้ว นำปาเอาเปื้อนๆ ปิ๊กมายังตี้อยู่ปางขาย ปางจอด ได้เวล่ำเวลาก็เอาของก๊าของขายออกมา จาวบ้านจาวเมืองก็มาเซาะซื้อต๋ามก๊าต๋ามศีลไป จ๋นกระทั่งขายหมดขายเสี้ยง โพธิสัตว์เจ้าก็ถามเปื้อนๆ ว่า เออ เฮาขายครัวหมดแล้ว บ่าเดี่ยวนี้จะปิ๊กบ้านเฮาเลยกา กาว่าเฮาจะซื้อครัวจากนี่ไปขายต่างบ้านต่างเมืองแหม ถ้าว่าจะไปต่างบ้านต่างเมือง จะไปขายของแหม เฮาก็จะซื้อ ได้ยินว่าเมืองสุวรรณภูมา ก็เป๋นเมืองใหญ่ ก๊าม่วนขายหมานตวยนะ เฮาไปกั๋นบ่ ตังเปื้อนตังหลายก็หันพ้องต้องกั๋น ก็เลยซื้อครัวจากเมืองอุเชนี ก็จะไปขายตี้เมืองสุวรรณภูมาต่อ ได้เวล่ำเวลาก็ไปกราบลาป้อพญาเจ้าเมืองอุเชนี ป้อพญาเจ้าเมืองก็ โอ้ ตกใจ๋ เพราะว่าก็มีความปฏิพัทธ์ฮักใคร่เหมือนลูกเหมือนเต้าคนนึ่ง เหมือนอย่างญาติจะจากไปก็เกิดความตุ๊กข์ใจ๋ขึ้นมา แต่ก็บ่ฮู้จะเยียะจาใด ก็อนุญาตปงปันไป ซึ่งในต๋อนนี้โพธิสัตว์เจ้าตังหลายได้นำปาเอาเปื้อนฝูงตลอดของก๊าของขาย เปื้อจะเดินตางไปยังสุวรรณภูมา เรื่องราวจักเป๋นจาใดก้อยติดต๋ามฟังไปเน่อ สารคติธรรมในต๋อนนี้ญาติโยมตังหลายก็อย่างเปิ้นว่าน่ะ โบราณเปิ้นบอกไปไหนต้องบอกเจ้าตี้เจ้าตาง ไปไหนต้องไหว้เจ้าตี้ ไปลามาไหว้ อันเนี้ยเป๋นวัฒนธรรม เป๋นสิ่งตี้เฮาตังหลาย บ่ว่าจะอยู่เพศใดวัยใดฐานะใดควรจะนำไปใจ๊เน่อ บ่ว่าจะเป๋นลูกเป๋นเต้าก็เหมือนกั๋น ออกบ้านไปหั้นไปนี่ต้องบอกลาป้อลาแม่ ไปบ้านป้อแม่ บ้านเปื้อนบ้านฝูง ก็ต้องไปไหว้ป้อไหว้แม่เปิ้น พระสงฆ์องค์เณรก็เหมือนกั๋น จะออกวัดจอกวาไปไหนไปลามาไหว้ต้องบอกเจ้าอาวาส บอกตุ๊เจ้าต๋นรองต๋นหยังไป ไปเถิงวัดอื่นก็ต้องไปไหว้ครูบาอาจ๋ารย์เปิ้น แต่บ่าเดี่ยวนี้มันบ่ว่าตี้ไหน วัฒนธรรมนี่มันจะหาย บ่เอามาปฏิบัติกั๋น ไปบ้านเปิ้นก็บ่ไหว้ บ่ไหว้เจ้าตี้ บ่ไหว้เจ้าแดน บ่บอกบ่กล่าว พ้องต้องผ่อเต๊อะ บ่ว่าตังบ้านก็เหมือนกั๋นนะ ลูกบ่าวลูกสาวใผมีนะ ขะลึกตึกตักเพียงหันมันมีในห้องพู้นแล้ว มามันก็บ่ไหว้ มันก็บ่บอก เป๋นลูกเต้าเหล่าใผ อันเนี้ยสังคมมันฟอนแฟะไป เนี่ยญาติโยมตังหลายอย่างเปิ้นว่านั่นนะ โลกเจริญ เจริญเฉพาะวัตถุ จิตใจ๋คนห่างเหินจากศีลจากธรรม บ่ใจ้ศีลธรรมเสื่อม บ่ใจ้ศีลธรรมหายนะ แต่คนห่างหายจากศีลจากธรรม ยิ่งบ่าเดี่ยวลองผ่อเต๊อะ ยิ่งโลกสังคมก้มหน้า หันหยังน้อยก็เจื้อหมด ตังศีลตังธรรมบ่ค่อยเจื้อกั๋น ไป ไปก็บ่ลา มาก็บ่ไหว้ นึกจะไปก็ไป นึกจะมาก็มา ค่ำหัวค่ำเก๊ากั๋นไป สังคมมันเปลี่ยนแปลงไปนัก เฮาจะเยียะจาใดจ้วยกั๋นฉุด จ้วยกั๋นดึงไว้เน่อ ผ่ออย่างเจ้านันทิกา เปิ้นไปไหนเปิ้นก็ไปบอกไปกล่าว อันเนี้ยปอเฮาบอกเจ้าตี้ มีหยังเกิดขึ้น เมื่อก่อนจ๋ำได้เมื่อเป๋นขะโยมเป๋นเณรน้อยนะ แต่ก่อนเฮาอี่ป้ออี่แม่คงจะหัน เปิ้นจะมาฉายหนังขายยาเนี่ย ขนาดรถก็ของเปิ้น ยาก็ของเปิ้นนะ เปิ้นก็ยังหื้อเกียรติเปิ้นมา จะมาจอดขายยา มาฉายหนังเน่อ เปิ้นก็ไปบอกตุ๊เจ้าหลวง ตุ๊เจ้าหลวงเปิ้นก็จะบอก เออ ไปบอกหื้อป้อหลวงแหเน่อ เปิ้นก็จะไปบอกป้อหลวง พอตุ๊เจ้าอนุญาตสถานตี้ ป้อหลวงอนุญาตหื้อได้ เปิ้นก็ประกาศละ ล่นตวยก้นกั๋นเป๋นปุ๊ก พอจะปิ๊ก เปิ้นขายยา เปิ้นก็จะเอายามาถวายตุ๊เจ้าพ่อง เอาหื้อป้อหลวงพ่องเนี่ย อันเนี้ยเปิ้นมีแต่ก่อน บ่าเดี่ยวนี้ ใค่มาก็มา ใค่ไปก็ไป ก็ฝากไว้เน่อ ฟังแล้วก็เก็บก้อนไก๊เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน โดยเฉพาะลูกหลานเน่อ ฟังแล้วเอาไปใจ๊ ไปหั้นไปนี่ ไปลามาไหว้นะ เป๋นวัฒนธรรม เป๋นสิ่งตี้ควรปฏิบัติ เปิ้นจะได้ฮู้ได้หันตวย ก็ฝากไว้ วันนี้ก่อนตี้จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋า ตุ๊ลุงก็ขออนุโมทนาบุญขอบคุณเน่อ กับญาติโยมตี้ได้แจ้งความประสงค์จ๋ำนงร่วมเป๋นเจ้าภาพโฮงตาน เจ้าภาพสังฆตาน เนื่องในโอกาสงานทำบุญครบรอบอายุวัฒนมงคลวันเกิดของอาตมาภาพของตุ๊ลุงในวัง ในวันเสาร์วันอาทิตย์ตี้ 24-25 สิงหาคม เดือนหน้านี้เน่อ จากนี้ไปก็เหลือเวลาแถม 1 เดือนเต๋มๆ ก็จะเถิงวันงาน ก็น้อมเอิญเจิญจวนญาติธรรมญาติโยมผู้ฟังเน่อ เป๋นวันนัดปบ เป๋นวันรวมญาติธรรมรายก๋านเฮา มาปบมาปะ มาร่วมบุญกุศล มาเสริมบารมี สืบโหราชะต๋าพร้อมกั๋นเน่อ ขออนุโมทนาบุญขอบคุณกับโยมแม่ปราณี พยัคฆไคหพล บ้านหนองแต้นสันป่าตอง โยมแม่ได้ร่วมเป๋นเจ้าภาพ มอบทองคำ 1 บาท ในงานอายุวัฒนมงคล แล้วก็ฮับเป๋นเจ้าภาพน้ำดื่มแถม 10 แพ็ค ขอบคุณกับปี้หนานจรัญ ปิยะจันทร์ หรือปี้หนานล่า ดอยสิว ร่วมเป๋นเจ้าภาพสังฆตานหนึ่งชุด 2,000 บาท ขอบคุณกับแม่เตียมต๋า เฉียบแหลม บ้านสารภี ร่วมเป๋นเจ้าภาพตั้งโรงตานซาลาเปา ข้าวแคบ ขนมจั๊น ขอบคุณกับแม่ตอง ลาธิ บ้านสันหาว สันป่าตอง เป๋นเจ้าภาพโฮงตานข้าวก่ำ โยมแม่เสาวลักษณ์ พุทธา ร่วมเป๋นเจ้าภาพน้ำดื่ม 10 แพ็ค โยมแม่บัวคำ ก่ำปูคา โฮงตานหนึ่งโฮงกับน้ำดื่ม อันนี้เป๋นเจ้าภาพร่วมตี้จะนำโฮงตานฮับเป๋นเจ้าภาพสังฆตาน ท่านใดจะร่วมก็เจิญได้เน่อ ส่วนต้นเงินก็ต้นละ 999 บาท เปื้อร่วมกั๋นสมทบทุนนิธิวิสิฐศีลาภรณ์ ดังตี้เฮาได้ปฏิบัติกั๋นมาทุกปี๋ น้อมเอิญเจิญจวนเน่อ เอาละ เหลือเวลาแถมประมาณ 3 นาที 4 นาที ต้านผู้ใดฟังอยู่ ใค่อู้ใค่จ๋ากับตุ๊ลุงก็โทรศัพท์เข้ามาได้เน่อ 081 783 6540 081 783 6540 เจริญปอน ว่ายายจะฮับอะหยัง จะฮับอะหยังวันนี้ อ๋อ บ่ได้ละ วันนี้บ่อ่านเตื้อเนาะ เดี๋ยวถ้าวันนี้จะเข้าไปไหว้หลวง บ่ได้เข้าไปสักกำครับ ดีละ ดีละ บ่เป๋นหยัง ถ้าวันไอ้นี่ ครบรอบวันเกิดนี่ใค่ได้เข้าไปอยู่ครับผม ถ้าจะอยู่เนาะ ยังบ่แต๊เตื้อเนาะ ถ้าจะ น่าจะได้ไปอยู่ครับผม ขอบคุณเน่อ สาธุ อนุโมทนา เจริญปอน อ้าว สายต่อไป ใค่จะอู้ตวยตุ๊ลุงเข้ามาเน่อ ใค่ได้มาก็ดี บ่ได้มาก็ไม่เป็นไร เพราะว่ามันเป๋นไปต๋ามกาลเวลาสมัย บางเตื้อก็ลูกหลานบ่อยู่ ก็สุดแล้วแต่ แต่ถ้าเป๋นไปได้ก็มาเน่อ มาสืบจะต๋าหลวง มาปบมาปะกั๋น เจริญปอนแม่ปานี เจ้า นมัสก๋านเจ้า ฟังอยู่เจ้า ขอบคุณ อนุโมทนาบุญนะแม่เน่อ เจ้า นมัสก๋านเจ้า สาธุ อันนี้แฟนรายก๋านประจ๋ำ โยมแม่ปราณีเนี่ย ประเดิมแรก เป๋นเจ้าภาพทองคำของขวัญวันเกิด ก็เจ้าหล่อไปเจ้าทองคำ 1 บาท แล้วก็น้ำแถม ก็ขอขอบคุณตวย ท่านอื่นมีใผจะอู้จะเอ่ยตวยตุ๊ลุง ปี้น้องโซนตังเหนือเนาะ จ่มตึงวันน่ะ ฮู้สึกว่าจะมีตังหนองไหว ตังแม่แฝก ตังอะหยังอะ สันทราย โซนตังเหนือปู๊นนะ เริ่มจะหายไปละ มีก้าแม่จันดีกับโยมแม่หยังก่อ หยังก่อเนี่ย ลืมไปละ ลืมจื้อไปละ ก็เริ่ม แม่วันดี แม่วันดีก็เริ่มหายเมินนะเนาะ เป๋นใดพ่องบ่ฮู้ ฟังอยู่กำฟังอยู่ ใผจะอู้จะเอ่ยก็เข้ามา ใผจะร่วมโมทนาบุญกับตุ๊ลุงในโอกาสวันเกิดก็ฮับเป๋นเจ้าภาพกั๋นเข้ามาได้ เจริญปอน แม่ม่อนจันทร์คำ ฟังตึงวันเลยเจ้า อุ๊ยตึงฟังตึงวัน ตุ๊ลุงก็ตึงฮู้ว่าอุ๊ยฟังตึงวัน เพราะอะหยัง เพราะตุ๊ลุงบ่เตศน์ ตุ๊ลุงต๋ามตลอด อุ๊ยจะโทรตลอด ขอบคุณนะอุ๊ยม่อนเน่อ เจ้า สาธุ เจริญปอนเน่อ อุ๊ยม่อนเปิ้นตึงฟังตึงวันน่ะ เพราะอะหยัง เพราะ 86 แล้ว ไม่รู้จะไปที่ไหน ก็ได้ฟังตุ๊ลุงตลอด ตุ๊ลุงบ่ได้เตศน์ อุ๊ยจะเดือดแล้วเนาะ ตุ๊ลุงไปตี้ไหนวันนี้ บ่ได้ฟังธรรม ขอบคุณแม่อุ๊ยม่อน ติดต๋ามฟังตลอดเน่อ เนี่ย มันจะมีหมู่เนี่ย แม่อุ๊ยม่อนเหีย มีตังอันแม่ออนเหีย มีตังอะหยังเนี่ย สามสี่เจ้า มิตรฮักแฟนรายก๋านเก่าๆ หมู่ใหม่ๆ ดักปิ้ง มีก่อ ใผจะอู้ตวยแหม อันนี้ก็มิตรฮักแฟนรายก๋าน มิตรฮักแฟนพันธุ์แท้ ว่าไงเด็กหญิงจันดี รับสังฆ์หนึ่งชุด เอาชุดเดียวจ้ะ ชุดเดียวปอก่ะ ปั๋นคนตานเท่าก่ะ เดี๋ยวถ้ามันได้งวดหน้าก็เอาหลายๆ ฮะ ถ้ามันได้งวดหน้าก็เอาหลายๆ เนาะ ไว้เตรียมไว้หลายปันแล้วนะ มันเกินหมื่นป๋าย อะหยัง ไว้หลวงอะ ดีละ เสี่ยงไป เสี่ยงไปเดี๋ยวมันตึงได้มา ถ้าป่อยมัน เจ้า ถ้าป่อยมันเน่า ทำไมจะเน่า ป่อยมันออกไปเดี๋ยวน้ำใหม่ตึงมาโละๆ มันนักเหลือเก่าก่อน ฝนตกก่อเมื่อคืนน่ะ ตกก่ะ หลับหมอกม่วนเนี่ย โอ้โห ตี้นี่เทลงมาสองยก นี่ยกเดียว หมอกม่วนเนี่ย หมอกหลับม่วน โอ้ ดีละ มันตกมาได้จุ่มเย็นๆ เน่อ เจ้า เจ้า ขอบคุณเน่อ นมัสก๋าน โอ้ ขอบคุณอนุโมทนากับโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว ร่วมเป๋นเจ้าภาพสังฆตานหนึ่งชุด แล้วก็น้ำดื่มตวยแหม เผลอๆ จะมีโฮงตานมาแหมบ่ฮู้ เพราะแม่จันดีนี่มาเรื่อยๆ ก็เปรียบเสมือนเป๋นแม่บุญธรรม เป๋นผู้อุปถัมภ์ตวย กิ๋นตานบ่ละบ่ขาดสักเตื้อ มาตลอด ปอยหลวงก็มา งานวัดวังสิงห์คำนี่แม่จันดีจะมาตลอด แล้วก็แม่ปราณี พญาไคหาโพลแหมคนนึ่งก็มาตลอด หลายๆ ท่าน เดี๋ยวอย่าน้อยใจ๋ กูก็ไปยังบ่ได้ยินอี้นะ ก็ทุกคนเปรียบเสมือนเป๋นป้อเป๋นแม่ตุ๊เจ้าเน่อ เป๋นปี้เป๋นน้อง เป๋นญาติธรรมกั๋น คนเฮาเปิ้นว่าถ้าบุญมันเติง ได้ยินมันก็ตึงมีใจ๋ใค่มา ถ้าบุญมันบ่เติง เอาหื้อตึกมันตึงบ่ใค่มา อันนี้เป๋นสิ่งตี้แต๊นะ ประกาศไปหื้อตึกเต๊อะ ถ้ามันบ่ใจ้บุญบารมีได้สร้างฮ่วมกั๋น จะใดมันก็ตึงบ่มี ลองฟังรายก๋านอื่นๆ เต๊อะ อี่แม่ฮับนั่น อี่ป้อฮับนี้ เพราะบุญของเปิ้นได้เถิง รายก๋านของใผแต่ละคนลองฟังเต๊อะ อันเนี้ยเป๋นนาบุญเน่อ ก็อนุโมทนาบุญขอบคุณตวย เอาละ อู้ไปอู้ไป เวลาจะหมดแล้ว ก็ขอนำรายก๋านจากไป ถ้าจบรายก๋านแล้วบ่ต้องโทรมาแล้วเน่อ ถ้าโทรเข้ามาตุ๊ลุงบ่ได้เยียะก๋านละ มาฮับโทรศัพท์ ขอโทรในรายก๋าน แต่ยกเว้นถ้ามีเรื่องอื่น โทรหลังไมค์ได้ พ่องเวลาหมดละ อันฟังอยู่เน่อเจ้า เอ้ยนะ ตุ๊ลุงจะไปปิดเครื่องแล้ว เดี๋ยวต้องไปปฏิบัติศาสนกิจอื่น ถ้าจะโทรเรื่องอื่นนั้นเป๋นหยัง เอาละ ขอนำรายก๋านจากไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง